ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާ، މާލެ، ދިވެހިރާއްޖެ. 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދާ ބެހޭ ބަޔާން. الحمد لله الذي كتب الصيام على عباده المؤمنين، والصلاة والسلام على نبينا محمد المبعوث رحمة للعالمين، وعلى آله وصحبه أجمعين. ހިޖްރީ ސަނަތުން 1446 ވަނަ އަހަރުގެ ޝަޢުބާން މަހުގެ 29، މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 28 ވީ ހުކުރު ދުވަހު އިރު އޮއްސުމަށް ފަހު، ބައެއް އިސްލާމީ ގައުމުތަކަށް 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދުން ފެނުނުކަން ޝަރުޢީ ހަމަތަކުން ސާބިތުވާތީއާ، ދިވެހިރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކަށާ އިސްލާމީ ގައުމުތަކަށް ވެސް 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ ހަނދު ފެންމަތީގާ ހުންނާނެ ކަމަށް އިތުބާރު ހުރި ފަލަކީ ހިސާބުތަކުން ކަށަވަރުވާތީ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ސާބިތުކުރުމަށް ދިވެހިރާއްޖޭގަ އަމަލުކުރުމަށް ހަމަޖެހިފައިވާ އުސޫލުގާވާ ގޮތުމަތިން މާދަމާ މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ މާޗު މަހުގެ 1 ވާ ހޮނިހިރު ދުވަހަކީ، ހިޖްރީ ސަނަތުން 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ އެއްވަނަ ދުވަސް ކަމުގަ ކަނޑައަޅާފީމެ. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދައިގެ ފަރުޟު އަދާކޮޅުމަށް ފަރުވާތެރިވުމަށާ، މި މާތް މައްސަރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ މަޣްފިރަތަށް އެދި، ހެޔޮ ޢަމަލުތައް ގިނަކުރުމަށް އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތް ކުރަމެ. ދިވެހިރާއްޖޭގެ އެންމެހާ ލޯބިވެތި ރައްޔިތުންނަށާ މުޅި އިސްލާމީ އުއްމަތަށް މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ދަރުމަޔާ ޘަވާބު ފުރިގެންވާ އުފާ ފާގަތި މައްސަރެއް ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާށި. އާމީން. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 1 ރަމަޟާން 1446، 28 ފެބްރުއަރީ 2025، ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް. ޝުކުރިއްޔާ.